โจแนะนำออน มองบุญจุปะ พุทธเจ้า รูปพุทธเจ้า เดียง เดียงเนาะ รูปพุทธเจ้าเนี่ย จะออน เอาจุปะบุญบุญ ไปจุปะบุญบุญแรงนะ ฝากออนมอนบุญจุปะกูตะไง เมื่อตะไงกลึงดองแห่งออเด้ ไอ้เกิดเรื่องที่เล่าเนี่ย แต่นะบุญจุปะเนี่ยจุปะเจดีย์ เจดีย์ก็สัญลักษณ์ของพุทธเจ้าเสร็จเลย คือรูปเนี่ยไป รูปเจดีย์ รูปพระพุทธเจ้า พระพุทธรูป หรือแม้แต่เหรียญกล้วยใส่ตะกองใส่นอนเนี่ย หรือเกลโปเกลมัน สิ่งที่เนี่ยพุทธเจ้าเอาไปเจดีย์นั่นก็เนาะเสร็จนะ เอาไปพระพุทธรูปเนี่ยเอาไปอุเทศเจดีย์ คันเกลโปพุทธเจ้าเอาเปรยใช้สอยนั่นเป็นบริโภคเจดีย์ คันบรมสารีริกธาตุกันห้าคนก็ธาตุเจดีย์ สิ่งที่เนี่ยพุทธเจ้าไอ้นักญาติเจดีย์แต่ละอย่างแต่ละอย่าง ก็ได้จุปะอนาก็บุญบุญเสร็จเลย หนึ่งเรื่องกี้ที่ออนสวดกี้ ออนปนสวดออนจังงัดกี้ไปจุปะเจดีย์ เกิดบรมสารีริกธาตุ เท่ากี้จุปะ ดอกบุญจุปะ ตั้งใจสิจุปะ แต่ดวงเตอะ และหยวงก็และจิกตันนางฟ้าเลย อันนี้ทรงไอ้บุญในกลึง ในที่เราจังงัด ในพุทธเจ้าในเกิดบุญกลึง เกิดให้บุญจุปะ บุญเปิ้งจื้อบุญบุญเลย ไอ้เกิดเรื่องมวยพุทธเจ้าเกิดตังกลัว ก่อนคะแนนคือบุญเปิ้งพุทธเจ้านั่นก็ไตรพร้อม พร้อมพุทธเจ้าจุปะ แต่ว่าแต่ไอ้อัมพาตจุปะบุญนั้นแอบพร้อมบูชาพุทธเจ้า และที่ก็เทวดาให้จุปะบุญบุญแบบลำโบนะ เรื่องแอบบุญหนึ่งพุทธเจ้าจื้อ และบุญเตยไม่เคยว่าก็บุญบุญนักนาเสร็จ แต่ว่าแอบแบบลำโบนะ ก็เลยอยากบอกก็เรื่องก็นิทานเนาะ เอาจังงั้น พอไปคุณพุทธเจ้านักเรื่องแรงเลย นักคุณเอวนุ่มให้มันเนอะ ดำหน้ามันเนอะ ไม่จุปะ ไม่ว่าบุญ หรือไม่เนาะแหละ ที่แล้วมันก็แอรูปแองห้างโจว่าบุญ ที่เนาก็รูปเนาห้างเนาะ ก็ตัวแทนนั่นเนาะ มันจุปะก็นะ สัญลักษณ์ของพุทธเจ้าที่กวยจุปะหรือบุญบุญ มันจุปะว่าบุญอนุก็บุญบุญมาให้ ให้จุปะพุทธเจ้าก็บุญบุญนั่นเนาะเสร็จ บุญพุทธเจ้าเนาะ คุณเนาะ เกลึงว่าเอวนุ่มให้เดินมันเนาะ เอวนุ่มให้ออนั่นก่อน ให้ดำกีดำเนี่ย กวยเตยดำกีดำเนี่ย แต่ครบเนี่ย พุทธเจ้าเนาะ ออนั่นกวยเตยครบเลย แล้วจะฝากออนมองเดียงคุณพุทธเจ้าเกลึงเพิ่มสักบุญ บุญออนบุญจุปะ แม้แต่พุทธรูปจึงมองบุญจุปะ บุญกุศลหนึ่งมาให้ตลอดเลยล่ะ แม่นนะ บุญเปิ้งจื้อมองเกิดไปอ้อบ่ ก็อ้อไหน โอ้ย มอง ในคันมองเสียนะ นะเท่าบินจันทร์สนนะ ไปนะ ตอนเนาะเจียจังหวัดปทุมนั่นประตูบ่ บนวัดปัญญานันทารามนั่น จิเปิ้งพุทธรูป โยงสิเลิกสองบนแล้วก็ตั้งนอนพื้นแล้วกำลังเตรียมสิเลิกนะ แล้วจิเปิ้งไอ้ไตรพร้อม พอไตรพร้อมก็ลองเจ้าเบิ่งยิงไตรพร้อม แล้วนะไปจีเยี่ยมนะบางทีนะไปเต็ดมัดกูถึงไง นะไปให้ประทับไตรพร้อม ไตรพร้อมเนี่ยมองเสียอันไตรพร้อมเนี่ย เสียแล้วก็ยิดมัดก็เปิ้ง ลองเสียแล้วก็ยิดมัดไอ้คนนึงมัดนี่ เต็ดมัดปุ๊บมองก็ลองเสียดูๆ เนี่ยมองแล้วจิฝึกเลย ทางครูบานะไปเจริญกสิณนะ เพ่งกสิณ เอาแอบพุทธรูปกับกสิณเสีย แล้วก็เอาในจำบืน แล้วก็ยิดมัด ก็เสียเปิ้งนั่นเองเลย เสียเปิ้งไม่ได้ เสียประชัดว่าเสียทำไมเถิด เสียลบ เสียปะลบ เจ้าเสียทั้งไงเถิดบึ้ แล้วไปเพ่งกสิณ แล้วก็พอไอ้ก็รูปเลยสามารถเปลี่ยนแปลงเอาไอ้ละลังจะจอ เอาไอ้ขยายเปลี่ยนสี เอาไอ้ลอยเจลอยเจอ ไอ้ก็ชาญเลย เพ่งจื้อๆ นะ ไอ้ก็สมาธิไว แต่ไม่เพ่งแอบบุญไอ้กุศลกระเบื้องนั่นหน่อยเลย อันนี้เต็ดมัดเลย หรือมิแล้วเป่าเปิ้งพุทธเจ้าแห่งอ้อแรงเลย หรือนั่นๆ มวยก็อันนี้นะ เนาะก็กลัวนี่เนี่ยไม่ประจำนะ ไม่เปิ้งอนุอเมกลัวจอยออนเป็นกำลังใจเลย พุทธเจ้าต้นกำลังใจเกลึงไว้เลยนะ เลยไปจะฝากออนเปิ้งออนใน โอ้ย ไตรพร้อมบุญเปิ้งจื้อบุญบุญแล้ว เลอะได้จะปักบุญบุญ หรือให้สวดมนต์บูชานะกระเบื้อง หรือบูชาอรหังสัมมา หรือว่านะโม หรือไปสวดอิติปิโส บทมาก็แล้วแต่ เอาแต่ให้สวดบทพระธรรม บทนาก็แล้วแต่ ให้บูชาเนาะ แล้วก็ไม่ก็บุญบุญแต่ละปานายที่สวดมาที่เกิดกับบุญแล้วนะ สวดที่เดินกับบุญบุญ เลยฝากออนมองเดียงเข้าใจเพิ่มเติมเพื่อออนบุญจะปะบุญแต่ละดองมือสิบุญบุญเนาะ บ๊ายบาย ดำเนิน แล้วก็เล่านิทานเนาะ นิทานไปกวยเปิ้ง พระพุทธเจ้าที่นำปรินิพพานแล้วจีแล้วนะ นั่นน่ะ เรื่องที่นะ พุทธรูปนั่นน่ะ นำปรินิพพานแล้วจีแล้ว แต่มันจะปักบุญบุญ แต่เรื่องที่เนาจะปักเจดีย์นะ ไป เดี๋ยวเล่าเนาะ เล่าเลย แก่ๆ เนี่ย แต่เนี่ยเรื่องมวยนะ แม่นเนาะ เรื่อง อันเรื่องแอดเรื่องเตยโจกลึงๆ มวยน่ะ เรื่องเกี่ยวกับกวยว่าบุญเนี่ย เรื่องแรงไหน เนี่ยว่าแค่ย่อๆ ไป ตอนพุทธเจ้าก็ตึงกับบุญบุญ ตอนเนาแล้วจีแล้วปรินิพพานแล้วเปิ้งกับบุญบุญ เรื่องติดต่อยตัวเรื่องแรงเลย เรื่องพระไตรปิฎก นี่เกี่ยวกับเรื่องที่ไปพุทธเจ้าปรินิพพาน เหลือแต่รูป เหลือแต่เจดีย์ เหลือแต่กระเดเจประเทศอินเดีย บืนเกลเปเกลโป แล้วเกลกระโปที่เนากาแอกลองเจ้ากาในประเทศไทยก็สัญลักษณ์ไอ้สืบกันนอนน่ะ ไปนอนเนื้อของต้นโพธิ์ที่พุทธเจ้าตรัสรู้เนี่ยก็ไป แต่ได้จบ บืนจบะ บืนบุญนั่นก็หน่อยเด้ ให้เกิดไปไม่ให้ปะในกระโปที่แอกลองแอกกอน โจโจโจลูประเทศอินเดียที่พุทธเจ้านั้นตะโกนตรัสรู้เนี่ยก็ไม่ให้ก็เปิดไปในที่ไปที่มาไม่ให้ก็จบะโดยสนิทใจ บางกวยบูชาพุทธเจ้าแอดะตกโจโจโทษก็นั่นเลย หมู่อาตมากูจัน หรือแม่ชีบงกฎกัวจังหวัดกาญ โอ้นครกูจีเตนโกอะไรเนี่ย ดาที่ถอยดาก็ถอยแอละโตะยี่เลยนะ บางกวยแอดะตกถอย วันดะตกให้เกิดประวัตินะ ตอนที่เกิดกระโปไอ้แหละครั้งแรกนะ ตอนไอ้เกิดเรื่องที่กระโปที่พระเจ้าตรัสรู้ไอ้แหละ วันแรกปุ๊บ เสด็จที่พระเจ้าอโศกเนาะ ก็แอดะตะโกนะ มวยปัน ไอ้จิถอย จนอันแรกที่ไอ้ดงแรก ไอ้แรกตะเกิลมันนะ แอดะแรกดงเกิดเชื่อ เกิดน้อย ไอ้ดงแรกมันนะ ก็แอดะตะโก ถอย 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 อธิษฐานจิตอ่อน ไอ้ฮอนซอก ไอ้ก็ฮอนซอก ดะตะโตนะ แต่รอบสองเดือนนี่พระเจ้าสสังกานะ ว่าพระเจ้าปรมัน ไอ้แหละไตรเสด็จประเทศไตรศาสนาไตรจะไปจะจ้องบ่นะ นอกแกเกิดแอแบบพระเจ้าอโศกเว้ย แอดะตะโกจะถอยเตือน ฮอนเตือน บ่ได้ฮอนเตือน อะไรเตี้ยอะไรเกลเตี้ยไอ้ซึกเราจะเรื่อยนะ แต่นี่บางมาป่วยก็แอดะตะโกถอยแข่งโป้นะ แต่เนี่ยไม่ให้ก็ถอยก็แอพร้อมถอยก็พื้น จะไปนะ ก็พื้นนะ เกี่ยวกับที่ว่าบูชาพระเจ้านะ อันนี้เกี่ยวกับนี่เนาะ แล้วเล่าเรื่องเนาะ ในเท่าโมก็ไปนะ ไปยาอีนางก็แล้วกันเนาะ ไปเนาะ เนาะ เพิ่นเตไปอายุมันนานนะ สิดำเนินเลย เดียงตึกเลยนะ ไปหนึ่งโทษเวทแท้นั้น หนึ่งโทษแท้นั้นนะ แล้วก็เจดีย์ตัวจริงปะ เจดีย์นะ โทษหายไปเกินนะ โทษพุทธานนะ นะ เกินนั่นนะ เจดีย์ก็พระบรมสารีริกธาตุเนี่ย ห่างพุทธเจ้า แต่ในกวยเตยก็จริงๆ ปะ นักกีฬาเนี่ย แอปเปิลบัวเปียลมาแล้วแต่อีนางเนี่ย เนาะ ประกอบของจามน่ะ เนาะ ทุกอย่าง เนาะ ก็ไงนา บ่ไงมวยเนาะ เนาะ อยากกินนะ จิไปตักเปียลโนง เปียลโนง ไอ้ซ้ำเตินน่ะ โนงโตะน่ะ อะตูลน่ะ ไอ้ประกอบไตมันน่ะ ก็แต่กะก็เปียล แล้วเปิดไอ้ไตรพร้อม ซ้ำเตินเว้ย พอซ้ำเตินปั๊บ เนาะ เกิดไปยะแอบุญหนึ่งเปียลโนงนะ เกิดไปยะบุญหนึ่งเปียลโนง ก็เลย นี่ เจีย เกิดไป สิตะเปียลโนง เจียบูชาพุทธเจ้าเว้ย แล้วก็ตะบืนพรเปียล ก็ยะเจียระวังกันนะ สมมติว่าเจดีย์ไอ้คนหนึ่งทางวัดมาให้หน้าเจดีย์นะ แล้วก็ตะเปียลโนงเบิ่งกันเจีย ใส่ปลอเนี่ย อำนอนเนี่ย จะปะ น้อมๆ ไปสิ เจียบูชาเจดีย์ ยะเจียนั่นกันนะ บ่ลืมสังเกตว่ามัวแต่ปะหอมไอ้เกิดไว้ จิปะเจดีย์ แอเปียลโนงเจียดะบูชาเจดีย์ เกิดเจียนั่นแหละ ก็เลยบ่สังเกตกันนะ แต่ในโกก้อนย่อม สงสัยโกก้อนย่อมนะ โกเจียเนี่ยก็เจลนะ เพราะว่าไอ้ห่วงก้อนมันนะ กระเตรงกันไปเจลนะเนี่ย ไอ้โกไตเจียตวงจีกอบก้อนใน เจียตวยก้อนใน หรือน้องๆ และอาจารย์จะไอ้ป่วยเสร็จแล้วนะ แต่เตรงไอ้เพื่อนเนี่ย ไอ้เดียง เนี่ย ไอ้นางเนี่ย พ่อแม่เตรงไอ้มันก็จะเจล เจลหน้าบ่แลเลย ขณะที่แลไอ้นางก็ปะนาเกิดไปที่จีบูชาเจดีย์ ตรงแต่เจดีย์ ไอ้ดงกวนนึงบ่หอม ก็แลจิก็นางฟ้า นางฟ้าบ่นาล่ะ นางฟ้าบนพระอินทร์กลัว บนนางพระอินทร์กลัว พอพระอินทร์กลัว ไอ้เกิดนะไป ไอ้ซอกเกิดบนเทวดา ไอ้เกิดกล้วยปืดเลยเด้ ไอ้ฮอนอันเรียมวยไงซอกปืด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  ดงเน่านะ แล้วก็ยาวิมานไอ้ก็ซอกซอกซอก พอพระอินทร์เบื่อ เกิดนางฟ้าซอกทำไม ซอกโจรหนึ่ง ส่วนเน่าหนึ่ง แดนสวรรค์เน่านะ แล้วก็จิต้อนรับมันนะ จิรับก็ โอ้ย วิมานดุงของนางเทพธิดาเนี่ยนะ นางฟ้าเนี่ยนะ แล้วไป ไอ้เหลืองมาบๆ เลย ปกติเปียลโนงไอ้เหลืองชื่อมันนะ พอซอกจิเกิดสวรรค์แล้ว ไอ้สีเหลืองแบบกระทิบมันได้ ก็เหลืองมาบๆ เลยนะ ทองไม่ธรรมดา เพิ่งขัดกับไอ้ทองไปจืดๆ มันนะ ขัดๆ ไอ้เหลืองเนี่ย เปียลโนงหนึ่งโลกมันก็ไอ้เหลืองนั่นแหละ แต่พอซอกเกิดสวรรค์ไอ้สีเหลืองมาบๆ เลย เหลืองแบบเหลืองมาบๆ ดุงกับเหลือง จะเตยกับสีเหลืองนะ รูปพระพุทธรูปเนี่ยบ่ นะไปเหลือง กับอย่างเหลืองแบบเหลืองมาบๆ หนึ่งไอ้ซ้ำอะไร แต่พระอินทร์เปิดก็ โอ้ เนาะก็ย่องนะ แล้วก็จิตเจียต้อนรับ แล้วก็ตาอนุโมทนาบุญมอบไป มองบุญกลึงเนาะ แล้วก็บุญเนาะโจเนาะ บุญจุเกิดหนึ่งสวรรค์บนให้หัวเนี่ย มองลองเตให้เนื้อให้เสือ เพื่ออนุโมทนาปานายออกปานายซ้ำที่มองวอนหนึ่งโลกมนุษย์ มองเตให้เนื้อ อินนางเทพธิดาเกิดทำไมนะ นางฟ้านะ นางฟ้านะก็เตไป ขน้อยเนี่ยบ่บุญพึกลึงมันหนาเบี้ย สิบ่เนี่ยบ่ไปคืนไป ทำท่านะ พระอินทร์เอาไป บ่เจียเนี่ย ให้สิบุญอนุโมทนาไป มันแม่นเบี้ย บุญก็ซอกโจรสวรรค์นำเนี่ย วิมานก็ซ้ำเหลืองตัดดับๆ อย่างเครื่องประดับนะ สวรรค์นี่ก็นอกจากประดับเหลืองๆ เสร็จ เหลืองแบบเหลื่อมๆ นะ เทวดาพระอินทร์น่ะก็เบี้ยงแล้วเบี้ย ยินดีอนุโมทนาปานายออกปานายซ้ำหนึ่งโลกมนุษย์นะ นางก็เล่าตามนะไปเอ้ย ก็อีนางก็ ทุกข์ยากนะ ปะเกิดลองมาเนาะ ก็เลยไงมวยจิปะตะเปียลอนง ไอ้ซ้ำ ไตรพร้อม ไตรพร้อมก็คิด เออ ไตรพร้อมซ้ำๆ ในนาสิไอ้สิบูชาเจดีย์ เจดีย์พระเจ้านะ ก็เลยคิดไปสิบูชาเจดีย์ เลยตะเปียล บืนปอนเปียล เปียลอนงนะ แล้วก็บอกไป เปียลอนงที่กวยไปแอแล้ว แล้วไป เปียลอนงที่เคยได้ปรารถนาแล้ว ภาษาไทยนะ แล้วกวยมาให้ปะเกิด เอ้ย เสียเปียลอนงที่บูชาครูบาไว้นะ ที่ถวายพระไว้นะ ส่วนตัวก็ยังอ้อๆ แต่ไปนั่งไปนั่งทุกข์ยากไว้นะ ก็เลย เอ้ย เปียลอนงก็ไตรพร้อม ก็ตัวเองไตรพร้อมก็ พุทธเจ้าน่าสิไตรพร้อมเด้เลย จิตวาย จิตวายก็ตะเจียก็นอนส่วนหนึ่งอินนะ แล้วก็คิดไปที่จิบูชาเจดีย์ ยะเจียก็คิดพร้อม คิดจิแอเปียลอนงจิบูชาเจดีย์ ก็ยะเจียมันจะคิดตะเจดีย์ มันเสียแปะเสียต่ำมันนะ โกก็เจนแหละ นั่นก็น่า ต้องบืนเจดีย์ ต้องบืนบูชาเจดีย์เปียลอนง บืนดะจำปะเจดีย์ตะนา และจะเกิดเทวดานั่นนี่ ในคันขน้อยคันไฮใน บืนจิตะเจดีย์ บืนแอเปียลอนงดะจำปะเจดีย์ตามที่ปะยะจำปะเลย โอ้ย บุญไอ้สิปึดกับวันนี้ วิมานสิปึดกับวันนี้ เกิดบริวารเกรงกับวันนี้ แล้วก็ดุงวิมานก็สิปึดวันนี้นะ บอกนั่นนี่นะ แต่ไปบุญขน้อยเปียดำเนินก็ ดำเนินก็ดำเนิน พระอินทร์ไปว่าไม่เป็นธรรมดา ก็ดำเนินก็เกรงแล้ว เราก็เลยพระอินทร์ไป เอ็ด อันมา เออ พอหอมไป อู้ย เอาหอมพุทโธ พระพุทธเจ้า อัศจรรย์นะเลย พอจีจำปะ เกิดสิจ้ะ จำปะสิจื้อ ต้องไปจำปะเท่าน่ะ เจดีย์นะ บุญน้ำแน่ตัวนะ โอ้ แล้วก็ อู้ย ไอ้อะไรนั่นแม่เนาะ ก็เลย แล้วก็เดียงแล้วเนาะ เพราะว่าเทพธิดาที่เกิดทางเรา นั่นนี่ครับแน่นั่นตอนตัดครับนะ แต่เราบอกเกิดกำลังใจนะ ว่าเราเกิดแต่เมื่อนั้นเราบอกบุญกระวานนี่แล้ว พระอินทร์นะ ลองจะอ่านประวัติพระอินทร์ โอ้โห แม่นธรรมดานะ บ่จอยตุกจอยในเสียสละกับอย่าง แต่เราจีวรเนี่ยเพื่ออ่อนกำลังใจเทพธิดาเกิดใหม่ แต่เราสิสาธุอนุโมทนาหนึ่ง วันนั้นก็อีนางเทพธิดาบอกว่าเราจะงัดเกิดสาธุอนุโมทนาบุญหนึ่งมองหนึ่งเด้อ บุญนั่นเลย อัศจรรย์นั่นเลย พระพุทธเจ้ากวยว่าบุญนำแน่ บุญนำแน่ เลยเราบอกส่วนกำลังใจ มันก็กำลังใจนางเทพธิดาหนึ่ง และกวยขับรถแนวราชรถนะ ราชรถ ราชมุข มาตาลีนะ มาเถิดมาตาลีพวกเรา นางเทพธิดาคนนี้นะ ทำบุญแค่นี้ยังไม่สำเร็จการตามที่ตั้งใจไว้เลยเนี่ย ก็ได้บุญขนาดนี้ เดี๋ยวพวกเราจะลงไปแดนมนุษย์ ไปกราบเจดีย์ให้สมประสงค์ ได้กราบด้วยมือด้วย เดี๋ยวจะเอาเครื่องสักการะอันเป็นทิพย์ไปบูชาพระเจ้า บุญของเราคงจะมากกว่านี้ แล้วก็การบูชาพระเจ้าแม้แต่ปรินิพพานไป เหลือแต่พระธาตุเจดีย์ การบุญถ้าจิตของเราเลื่อมใส ก็ได้บุญเท่ากับคนที่มีชีวิตอยู่ตอน มีชีวิตทันพุทธเจ้า ได้กราบไหว้ ได้บูชา จิตเลื่อมใสในพุทธเจ้า ก็บุญมากขนาดนั้นไป เปรียบกันหน่อย มีชีวิตที่นำส่วนนะ ในเรื่องที่ไป เปอะเจดีย์ เปอะพุทธรูป เปอะเจ เปอะแกลโปก สัญลักษณ์แทนพุทธเจ้า ตอนที่พระเจ้านั้นปรินิพพานแล้วที่แล้วนะ ในเรื่องมวย เตือนมวยเนาะ หรือที่คลิกเรื่อง เรื่องมวยกี้ โอ้ย เปอะพระเจ้าเลย เปอะรูปร่างพระเจ้าเลยเนี่ยนะ โอ้ย ไตรพร้อม ประทับพร้อม โอ้ย เนาะ เกิดปิติ เกิดจิตเลื่อมใสในพระเจ้า จะไปก่อนกันแน่ในไอ้ เกิดโรคเลยจะปะบืนเตะไอ้กล้องไอ้เตะไอ้นั่นนะ ว่าแอมก็ฝึกอัมพาตนะ เพราะว่าไอ้อีดุน ในเรื่องนี้ก็จะไปเกิดมวยนะ ก่อนกันแน่ที่ไปในเกิดเรื่องนี้เกิดก่อนเศรษฐี เศรษฐีก็กลองเฮ็ด แม่นนะ ว่ากลองเฮ็ด ก่อนสิจิเกลหนึ่งหมู่ก็เตะก่อน อย่าจิเกลหนึ่งหมู่กลึงเด้อ แล้วจะแอม จะตัวของอนุอแม่จะแบ่งออนหมู่เด้อ ว่าก่อนกันนั้นก็บ่อยากบืนหรอก บ่อยากออนหมู่แกลหนึ่ง บืนจานหนึ่ง บืนอันหนึ่งนะ แล้วก็บ่อยากออนเกินหมู่กลึง แต่ในสุดท้ายก่อนก็หมู่เบี้ย ก่อนก็เน่าก็กลองเฮ็ด บ่เคยใส่บาตร บ่เคยเจียวัด บ่เคยเจียสงัด บ่เคยเรื่องบุญเรื่องทาน บ่เคยมานอน เลยจะมุนไปเศรษฐีที่บ่เคยออนก็ออนนอกก็ดี ภาษาบาลีนะไป อทินนกะ อุปกะเศรษฐี เศรษฐีที่บ่เคยออนนอกก็ดีมานอนเลย แม้แต่ก่อนตัวเองก็เฮ็ดจนไปออนก่อนก็ได้ ออนก่อนจะออนหมู่ แล้วก็แต่ในตอนนี้เฮ็ดขนาดกี่ตื่นนะ ก่อนตัวเองจะอี ตอนที่อายุประมาณ 14 15 เลยนะ ตอนที่แรกที่อายุ 16 ตอน 14 ก็เริ่มตะอีมานะ พอตะอี อาแม่น่ะก็เดียงไว้ว่า อนุ ก่อนมองตะอีแล้วเด้อ มองต้องบอยเจรักษาเด้อ อันนี้เราเริ่มเฮ็ดแล้วนะ พอแทนที่จะแอก่อน นำก่อนจะบอยหมอ หรือแอหมอจะบอยก่อน ก็ตวงจวลหมอแม่นเหรอ เราก็เลยตัวจะหมักหมอไป สมมุติว่าเป็นโรคเนาะ ตอนนั้นก็โรคความเหลืองนะ แล้วก็ตัวจะหมักหมอไป หมอ คันป่วยก่อนโรคความเหลืองแน่ๆๆ ไอ้เจ็บเนาะรักษา ตัวจิมอกเจนะ หมอก็เตะนั่นนี่ แต่พอเตะปุ๊บเนาะก็จิบอยตามที่หมอเตะ แต่ว่าป่วยบ่แม่นหมอแม่นนะ แทนที่จะอบสดๆ จะอบตอนเตรียม แต่แทนอบตอนเตรียม จะอบตอนสดๆ อบดะ แซะดะ ใส่นอน ใส่เลย ตะตอนเตินนา เตินนา เอ็ไปได้ ไปเรียงเนาะ จะมอจือ มอนะสินเตเซ็ตบ่แม่นเนาะ แล้วก็จิตะจะออบออนกอนง่อย ออบก็ไอ้ไปไตรตามสูตรไอ้มันเนาะ ก่อนก็พอตาโรคไอ้ อันนี้ยืดเยื้อยืดเรื่อย มันแม่นจิบ่อยหมอไม่ได้ หมอตุหมอเนี่ย หมอแล้วหมอเติน แต่ละหมอก็บื้อนะกี้เนี่ย แต่รักษาก็พอ พอเอายืดเรื่อยก่อนก็ไอ้ผู้บืนรักษาดูนมันก็เริ่มอีแรง แรง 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 สิแลเลยตอนอายุ 16 เนี่ย หลักเลยเนาะ พอสิแลปุ๊บ โอ้ย นอนไปคันออนกอนปนดงเนี่ย แซมสายจะเยี่ยมมันเนาะ ก็เปื้อสมบัติ ตัวสมบัติเนี่ย สิหมอกสิตาเลยนะ แล้วก็บ่อยากอ่อนก็ได้เปื้อสมบัตินั่นเลยนะ เลยแอกก่อนจะมีทางเตานั่นนี่นะ ก่อนมีทางเตาดุง โอ้ย ก็ได้จะเยี่ยม เยี่ยมทางเตา ในอันนั้นก็นั่นนี่นะ เฮ็ดขนาดพออ่อนกล้วยเปื้ออีก ดำกี้ กล้วยเฮ็ดก็เฮ็ดนั่นเลย เฮ็ดจนก่อนตัวอีก เฮ็ดจนก่อนตัวอีกก็บ่เจอรักษาอีก เฮ็ดดำกี้กล้วยแม่ แต่ในสุดท้ายบุญก่อนคะแนนเนี่ยเกิด ก่อนคะแนนเนี่ยจะมัตตกุณฑลี มัตตกุณฑลีเนาะ พอมัตตกุณฑลีตะอีปุ๊บ สิแลแต่อายุแล้วบุญเนี่ยเกิด ตอนก่อนคะแนนเนี่ยกลัวหนึ่งอานุ หนึ่งอาแม่ที่ผู้เกิดโอกาสว่าบุญว่าทาน เพื่อไปบาปไอ้กันโดนะ กันปอนโอกาสพื้นที่วัดเจ้าว่าฟังธรรมเนี่ยบุญไอ้เกิด บาปเลยส่งผลไปกลัวหนึ่งเศรษฐีอนุที่ฝึกบุญความลำนอนแล้วก็ไปบุญประบาปนะ แต่ในตอนตะอีนั่นเนาะ บาปไอ้ส่งผลมันก่อนตะอีเดิน แต่ในพอตะอีเกือบแล้ว แล้วบุญโจเตอะเติ้น ประบาปไอ้เสร็จนะ บาปไอ้เปรอจนตะอีตะก็เกือบแล้วในบาปไอ้เสร็จอายุ ไอ้เสร็จเลยนะ เสร็จคดี อันนี้บุญก็ไอ้เกิดโอกาสซะเจอเตนน่ะ เจอเตอะ ไอ้ป่วยเติ้น บุญก็ต่อจอย จอยนั่นน่ะ จอยจะอ่อนพุทธเจ้าเปื้อ พระพุทธเจ้ายงบรางนะ ยงบรางสมุทรตะกล้านะ ตอนยงบรางตะกล้าก็พุทธเจ้าก็เปล่งคายพยานเบิ่งไป ก็เด้เนาะ สิจะอ่อน โจเต็ดคายพยานอ่อนพุทธเจ้าจิจอยเนาะ พุทธเจ้าก็เปล่งจิเปื้อ ก่อนคะแนนจะหมดมัตตกุณฑลีตะอีเกือบแล้ว แล้วก็พิจารณามัตตกุณฑลีเนี่ยตะอีสิแล้ว ต้องการอ่อนพุทธเจ้าจิอ่อนเปื้อ อ่อนเปื้อจิจื้อเลย ตามคายนะ พุทธเจ้าก็เดียง พอบรางปุ๊บ พุทธเจ้าก็นำปลาโจยะโจ ยะโจ โจบิณฑบาตตามปกติ แต่ว่าพุทธเจ้าปะ โจบิณฑบาตดุงเศรษฐีเนี่ย โจผ่านแค่อ่อนมัตตกุณฑลีที่อีมีเปื้อนะ แล้วก็นำยะโจผ่านปุ๊บ เปื้อปุ๊บ แต่ตอนโจเนี่ยมัตตกุณฑลี ตอนจังหวะที่ไอ้เป็นมัดหมดดุง ไอ้เป็นกอกจิตังคณา พุทธเจ้าก็เสด็จยะโจก็ อ้าว มัตตกุณฑลี มิเป็นกอกโจเนี่ยเสียเบิก ปกติพุทธเจ้าเนี่ยก็รัศมีรอบจะนอนตลอดเวลาเด้ ประมาณสนิทว่าบ่ มวยว่าบ่าว่าผู้เดียว มวยจ้องบ่าจ้องผู้เดียว แต่จำผู้อื่นแต่ว่าเกิด แต่คันบรางนั่นเนี่ยโจตะไงเนี่ยสิผู้เบิกมันนะ พุทธเจ้าเลยอธิษฐานไปรัศมีเนี่ย ฉับพลันรังสี อ่อนแรงกว่าเดียวเลย แรงนะ เรื่องอัก เจ้าชายนางแล้วก่อนนะ ปรางปุ๊บ ตอนนี้มัตตกุณเปิด ปานในบรางโกตังรอยตัวเอง เอ้ย ปานในบรางเนาะนะ ปะตาปั่นก็ปะกะเสนียงมันเนาะนะ ก็เป็นเปลนจะเจีย ทางจะก็ไอ้ยวนตะโกมหลอกผู้อื่น ปลอกผู้อื่นนั่นนะ เปลนจะไอ้ก็เจียทางปลอทางจะก็เสียเปิดพุทธเจ้า ว่าเสียเปิด โอ้ พุทธเจ้า น่าจะปะน้องก็เกิดปีติ เกิดจิตเลื่อมใสในพุทธเจ้า ไตรพร้อม ปานในออกปานในซ้ำ โอ้ย พุทธเจ้า บ่อยากจะปะเลย บ่อยากจะปะ ในพร้อมเนาะนะ โอ้ บ่อยากจะปะ เตะก็เลอะพื้นเลย โอ้ย บาปมันให้เนาะ ก็เลย อ่ะ แอบพร้อมจะปะ แล้วก็สาธุ สาธุ หนึ่งตะกอกก็เสนียงเดินนะ แค่สาธุหนึ่งพร้อมจะยืน ดำเน่ ป่วยตะอีสิก็ แต่บุญก็จอยเอาเปิดพระเจ้า เอาเปิดก็จิตอีกเลื่อมใสในพระเจ้า พระเจ้าตามประสงค์ไป จาในเตเอาไปอ่อนก่อนกันในเปิดอ่อนจิตเลื่อมใสก็พอดำเน่ พระเจ้าไป อ่ะ พอแล้ว มัตตกุณฑลี แล้วมันก็ยัดเลยเจ้ อันนี้มัตตกุณฑลีก็ตะอีก็เสียน้ำกอดจวนนะ กล้วยไม้ก็นำจวนจีน แต่วัดแต่น้อยนั่นนะ แล้วก็เสียจีนน้ำกอดจวนจีนหนึ่งมัดนะ พอพระเจ้าจีนสดมัดแล้วก็ได้ตั้งแต่แหละ พอแล้วจีก็เทวดาเลย ทันที เทวดาไอ้เกิดทันทีเลย ป่วยแหละเนี่ยเกิด แหละจีเกิดมาเกิดทันที พอเกิดปุ๊บเนาะพิจารณา เอ้า จะเกิดวันนั้นน่ะมันให้ซอกเจีย สมมุติว่ามันให้ซอกเจียปุ๊บ ซอกเจียบนเตย บ่เคยเจีย บ่เคยกลัวมันนะ จิตปุ๊บ เอ้า คนในนั้นน่ะ แล้วก็พิจารณา เออ โจรนักกิน นักกินนั่นแน่นะ เทวดาเนี่ยเกิดหูทิพย์ตาทิพย์ แล้วก็เสียเบิ่ง เออ เกิดอันนั้น โอ้ เกิดนักกินนั่นแน่ เกิดก่อนเศรษฐีบ่เคยว่าบุญว่าทาน บุญก็บ่เกิด เอ๊ะ สุดท้ายเพิ่นพุทธเจ้า เออ พออาศัยพุทธเจ้านี่ เราก็เลยอุทาน โอ้โห พุทโธ พุทธเจ้าน่าอัศจรรย์เลย แค่ให้บุญตัวเองในบุญเพื่อพุทธเจ้าทั้งที่ จิตก็เลื่อมใส ก็ศรัทธาในพุทธเจ้า ก็ได้ตั้งแต่แรกก็จะก็นั่นนี่นะ โอ้โห พุทธเจ้า แล้วก็ เออ อบหอม ขอบคุณอนุโมทนาสาธุในพุทธเจ้า แต่ว่าพอมาคิดที่เพื่ออนุ เอ๊ะ ตอนแรกอนุวันหน้าเนาะ แล้วก็เสียหนึ่งมัดทิพย์ที่เพื่ออนุ กำลังตบเองคนปลาเร็ว แล้วก็เซนอ่อนก่อนพยากรณ์เด้อ ก็เนาะ เนาะ จะโดยเด้อ โดยกำลังกระเตากระเตาอยู่ทำไม แล้ว แล้วก็ยาม ตอนยาม โอ้ย ยามตะกี้นั่นเอง ยามแต่ก่อนน่ะ ทีนี้เทวดาที่แลที่เกิดก่อนเนาะ ที่แลที่เกิดเทวดาก็แสงจีจอยนุเว้ย วันเกิดบุญกุศล วันเนาะบุญจีประตักพุทธเจ้า บุญเนาะ แล้วคือนั่นเองจีจอยนุเนาะ ก็เลยแสงแปลงจนเกิดก่อนนั้นเดือนก่อน มาตะกุนตะลีนะ ก่อนนอนดูก่อนนะ รูปร่างมัดเสร็จ ก็เสร็จ อนุเนาะยามคนนี้ ปกติอนุเนาะยามมาแน่นะ ยามงากๆ มาแน่ แต่พอมาตะกุนแสงเจียก็ยามเสนียงคนนี้เนี่ย อันเพิ่นก็เนาะ เสียก็เนาะ ส่วนเนาะ พอบืนน้ำกินน่ะ กะน้ำกินน่ะ ก็แสงเจียก็ยามนั่นก็เนาะ พอยามแล้วเศรษฐีปกติแล้วยามก็ประเดี๋ยวมาแน่มันนะ ก็เสียเจียเสนียง เอ้ยามก็ตั้งโดย ก็สิเปิ้น ปอนคะแนนกำลังยามมุมัดนะก่อนตัวเองเสร็จเลย เนาะก็คือไตรพร้อม โอ้ย ดูดาอะไรไอ้นะก่อนก็เลยขึ้นพร้อมนะ ก็เลยอยากจีจอยเนาะ แล้วก็มา อันเนาะ เองยามผมเนาะ มาตะกุนตะลีที่แปลงเจอเกิด เทวดาที่แปลงเจอเกิด มาตะลีก่อนเนาะนะ แล้วก็เลยยามบ่อยากบืนมานาง 1 เดือน จะว่าปองรถ เพราะว่ารถให้เกิดรถซ้ำแรง แต่เพิ่นเกิดปล้อง เกิดกล้อง เกิดเนาะ เกิดกล้องรถ แต่การบืนมานางจะว่ากล้องทางนี้ บืนเดือนจะว่ากล้องทางนี้ รถซ้ำแรง แต่เราเพิ่น เราก็เกิดแบบรถราชรถหนึ่งเทวดานะ แต่ว่าเศรษฐีก็บ่เรียก แต่ว่ารถนั่นน่ะก็บ่เรียก รถนำไปรถมันซ้ำแรง แต่เพิ่นเกิดกล้อง แต่ไปอยากบืนเดือนหนึ่ง อันนี้มานางจะว่ากล้อง คันบืนอะไรสิซ้ำ อันนี้เศรษฐีเนาะจังงั้น เองมงเองนอนต่อ เดซแอร์จะสั่งกี่บืนต่อ อีกคนหนึ่งปลายแล้วนี่ แล้วก็ไปเองมงเลยเองเลยต่อ แม่น เอ้ย นั่นแหละ แต่ตอนนี้เทวดาที่แปลงอยู่ก็มองลับลอยไป แล้วมองยามแต่ก็ดี แล้วก็เศรษฐีเนาะแต่ยามแต่ก่อนที่แลแล้ว แล้วคันมองยามแต่ก่อนแล้ว ก่อนสิมองสองบืนแล้ว ให้หนึ่งมองก็ได้มงกันเนาะ แต่เศรษฐีเนาะเสียเจเสียโจ ก่อนนั้นก็เทวดาก็บอกหนึ่งเนี่ย ให้ไปอยากบืนเปิ้น ของที่เปิ้นกลัว แต่มองตึงก่อนเนี่ยเปิ้น แล้วมองที่ยามนั่นนะ ที่อ่อนไอ้โจลับลอย ให้ในเสียมานางก็เปิ้น เดือนก็เปิ้นนะ แล้วก็พิจารณาจิตเป็นเจ้าเศรษฐีก็นะบอก ให้งงว่ามอง เฮ้ย ยอมรับ ยอมรับ พอยอมรับปุ๊บ แล้วก็มอง เองก็ก่อนก็ได้โจตะลีบ่มเนาะ เอาโจก็เลี้ยงไปโจ บ่จักยามแอเดือนน่ะ แต่ว่าโจในก็นั่นน่ะ เลยมอง ในก่อนที่แปลงโจเกิดมาตะกุนตะลีที่เทวดานะ แล้วก็ไปให้เกิดเทวดา เทวดาที่เกิดก่อนมอง เฮ้ย เศรษฐีเนาะก็งงเนาะ เอ๊ะ แม่นบ่ ก่อนให้เคยว่าบุญสิแลกบ่สิเกิดเทวดาดำกี้นะ แล้วอะไรบ่ ลองเตะเนาะเบิ่ง ตอนนี้เทวดาก็เตะไป ให้เกิดก่อนมองอะไรเฮ้ย สมัยกวนมองเนี่ย บุญว่าบุญนะ ป้ายนะ มองป้ายนะ มองขึ้นไป แม่นเคยว่าบุญ แต่ว่าโยงสิแลกมอง บุญกวนหนึ่งให้ มองกวนหนึ่งก็น้องห้อง แต่ให้กูทั้งเราดุง ไปละบ้าน ไปละบ้าน แต่จะงัดไปว่า เอ้า อันนี้จิกก่อนกันละ ไปละบ้าน อ้าว ไอ้กันละ บ่ต้องคุยนะ เอา จะงัดต่อ จะงัดต่อ ตอนนี้ แล้วก็เตะไปให้เกิดก่อนมองกันเลย แต่ว่ามองก็นะ ป้ายให้บุญบ่บุญบ่ตามมันเนาะเลย แต่ว่าตอนที่แรกนี่ ตอนที่แรกมองก็บุญกวนหนึ่งให้ แต่ว่าพุทธเจ้าเนี่ยโจปะตะให้ปะตะกระเปื้อเน่า เปื้อพุทธเจ้า พอเปื้อพุทธเจ้าแล้ว โอ้ย ไอ้ไตรประหอม พอไตรประหอมก็บ่จะจำปะ จิตไอ้เลื่อมใส อยากจำปะพุทธเจ้า แต่ว่าเตะไอ้เงาะซะแล้ว เตะกล้องซะแล้ว ก็เลยกึดหนึ่งประหอมว่า ไอ้ประหอมจำปะ ไอ้บูชาพุทธเจ้าหนึ่งประหอม สาธุ สาธุ หนึ่งพุทธเจ้า ดำนี้ พอดำนี้ไตรประหอมปุ๊บ พุทธเจ้าเจียกัน ให้ก็เลยได้ตึงแหละ พอแล้วที่ก็เทวดานั่นเองก็เลยกึดไปยะเปื้อมอง กึดเปื้อมอง อยากจอยอ่อนมอง บืนบุญนะให้ มองเปื้อมองสิบืน และที่ก็เทวดานะให้ ก็เลยอยากจะเตะมองไป มองประแยง มองกลึง มองก็แอโดยแอใบจิตถวายพุทธเจ้า อ่อนบืนบุญกุศลเนื้อ แต่ว่าแน่นะเนาะ แล้วจะจอยอนุเนาเนี่ย เจตนาเนี่ย แล้วก็เตะอนุมอง มองเกิดประเกิดแยงกลึงอะ มองก็เจียเด้อ เจียว่าบุญพุทธเจ้า แล้วก็สำคัญคือมองต้องรักษาศีล เพราะศีลนี่สำคัญกว่าอ่อนทานเด้อมันน่ะ ทานศีลภาวนาเนี่ย แล้วก็แอกก็ตาแค่เอาจิตถวายทานหนึ่งพุทธเจ้า แล้วก็เอารักษาศีลอ้อ ไอ้สิบุญบุญกุศลและเจก็เทวดานะให้ แล้วก็เตะนั่นเอง แล้วก็รับตะเนาะเทวดา แล้วก็ลบจิดุง พอลบจิดุงเนาะ ไตรประหอมแรงเนาะ ก็ดงตะดุงตะหน้า ดุงกงให้คือยาเดียนเราตั้งดุง แม่เนาะ แม่เนาะ เตรียมโดยใบอ่อนให้เนื้อ ให้สิเจียววัดเจียถวายพุทธเจ้า อันนี้ไปโทษไปแทนคนเนี่ย ส่องเสนียงไป เอ๊ะ เศรษฐีปกติเคยอ่อนนอบเคยจีวัดนะ แต่ไงเนี่ย เ Yang reng, suan yang reng, ndel, ndel ไปอยากจิวัด วันนี้เลยว่าเลยล็อกอยู่กันเจ้าจิเบิ่ง สังเกตการณ์นะ แต่สังเกตการณ์ในเกิดบาฝ่ายไป เศรษฐีเจีย อ๋อ เลยบ่ ทางมวยก็ เอ๊ะ จังใส่จิแกล้งพระเจ้า จิเจพระเจ้าเลย บ่ ไอ้เกิดเรื่องเลย ปล่อยเจ ปล่อยพระเจ้าเจ ปล่อยตุกก็เลย ก็ว่าบางทีก็เรื่องยากเลย เกิดบา ไอ้พวกไปรูปแท้ก็กลายกันว่านำที่เจ มึงเศรษฐีจิเบิ่งไป เศรษฐีบ่แล้วนะ บ่เลยบ่ ว่าบุญตามที่ปานใดบ่ ก็เดี๋ยวเราเตรียมโดยเตรียมไปเสร็จแล้วนะ ก็เจียไปถูกกันนำก่อนเจีย นำก่อนเจีย บ่ พระเจ้านะ บ่จิเด้อ เราก็ถวายทาน ถวายพระเจ้า จนพระเจ้าฉันเสร็จ ฉันเสร็จแล้วก็นี่จินเนตมอบใช่ปะ แล้วก็ทานโอกาสพระเจ้าไป อะเลยบ่พระเจ้าที่กวย เปิ้นเคยอ่อนทาน เปิ้นเคยใส่บาตร เปิ้นเคยเจียวัด เปิ้นเคยจะงัดธรรม เปิ้นเคยเจริญสมาธิภาวนามาเนาะ แต่มื้อย่างคือเนาบืนจิตเลื่อมใสในพุทธองค์ พุทธเจ้าเนี่ย พุทธเจ้า แค่จิตเลื่อมใสซื่อๆ นี่ สามารถแลกจิตก็เทวดาบืนบ่ แต่ในพระเจ้าก็เสียหมัด มองกระเบิดเองนึงประเดี๋ยวไม่เหลือเนี่ย เสียเลยเนี่ย ทีนี้เศรษฐีนั่นก็ยอมรับ แต่ว่าเพื่ออ่อนวิทุปแทโจนนึงเดียงนะ เพราะว่าวิทุปแทบ่เดียง เอ๊ะ เศรษฐีนึงพระเจ้าน่ะส่วนนำเนาะ แค่ เอ๊ะ เศรษฐีมักไปกวยธรรมดาเลย บ่เคยว่าบุญว่าทาน แล้วก็แค่ บืนจิตเลื่อมใสพระเจ้า เพื่อพระเจ้า แล้วก็ไตรพระหอมพระเจ้า แล้วก็เกิดจิตเลื่อมใสพระเจ้า จิตแลกจิตก็เทวดาบืนบ่ สองเดือนนี่ก็ต้องเข้าใจมันนะ จังหวะครั้งแรกมันนะ แต่เศรษฐีน่ะเปิดเทวดาแล้ว ก็ก่อนเตะมันนะ แล้วพระเจ้าน่ะเดียงก็แล้ว แต่พระเจ้าเลยอธิษฐานจิตไป อ่อนเกิดพยาน เทวดาที่ป้ายเนี่ย แลกจิตก็เทวดา เพราะว่าจิตเลื่อมใสซื่อเนี่ย เลยก็ยาพยานอธิษฐานจิตอ่อนมัตตกุณฑลีเทวดาที่ก่อนเศรษฐีเนี่ย เฮ้ย มัตตกุณฑลีจงแซงโจเน่ แล้วก็มัตตกุณฑลีก็แซงโจตามคำอธิษฐานของพระเจ้า แซงโจ อ่อนแซงโจทั้งรูปร่างเทวดาสดๆ เลย แม่นนะ แล้วก็แอวิมาน แอดุงเลื่อมมาๆ โจนึงนะ นั่นเองนะ ได้พอแซงโจก็ แล้วก็แซงโจจะปะ พระอินทร์ก็ เทวดาก็จะปะพระเจ้า แล้วก็ไอ้สยิงคนหนึ่งพระนั่นดิ นั่นเด้อ แล้วก็คนนี้เนี่ยนะ นี่เนี่ยนุนะก็บ่เรียงนะ แต่เรื่องไปจะปะ แล้วก็สยิงคนหนึ่งพระนั่นกี้เฮ้ย แต่คนนี้เนี่ยทันที แต่ได้ไปทั่วประเทศทั้งเศรษฐี ตอนแรกเศรษฐีเปิดก่อนนะกี้ รูปร่างเป็นเทวดาเด้ ไปทั่วประเทศก็เปิดพระอิ เปิดเทวดาโจสดๆ มานะ ก็ โอ้ ไตรพระหอม พระหอม ดำมดน้ำมัน เลอะเต็มจะปะก็บ่เรียง นำให้จุกุชื่อนั่นเนี่ย ก็จะได้โจ โอ้ย ต่างคนก็ไตรพระหอมมันนะ โอ้ย เป็นธรรมดา บังเอิญแรงมันนะ กูชื่อประกาศเนาะ แสดงโจ หรือเทวดาสิแซงโจสดๆ นั่นเนี่ย โอ้ย ต่างคนก็ โอ้ย พระหอมเจียว โอ้ย ทั้งเศรษฐี ทั้งไปทั่วประเทศโจนึงเนี่ย แล้วก็พระพุทธเจ้าเลยอ่อนอธิบายเหตุผลว่า เอาเทวดา ท่านทำบุญทำทานอะไร ท่านเป็นใครมาจากไหน รายงานตัวนะเนี่ยนะ รายงานตัว รายงานตัว รายงานตัวด้านหน้าเรา รายงานตัวไป มองก็รายงานตัว อนุเดียงเนื้อ เพื่อเอาอนุโมทนาปนายออกปนายสับของมอง อันนี้เทวดานั่นก็ไป โดย เดี๋ยวข้าน้อยสิเล่าเนี่ย ก็เป่าไป ข้าน้อยนี่ ลูกกอเนี่ย เกิดก่อนเศรษฐีเนี่ย เฮ้ย นี่ ก่อนเศรษฐีเนี่ย ที่เจ้าว่าบุญนี่ ครั้งแรกเนี่ย ครั้งแรกเนี่ย เกิดก่อนเน่า เนี่ย เกิดก่อนเน่าก็ ผู้อื่นว่าบุญบ่ทานเนาะ บุญบ่เกิดเรื่องใดๆ นะ จะเป็นยวงสิแล จะเป็นนะ ยวงสิแล เท่านี้ ดำๆ นี่นะ ยวงสิแล ก็บุญเบี้ย บุญไอ้จ้อย พุทธเจ้าเนาะจะโปรด พุทธเจ้าจะโปรดนะ บุญเบี้ยดำนี่เนี่ย แค่พุทธเจ้าจะโปรดอ่อนเปื้อจื้อๆ พอพุทธเจ้าจะโปรดปั๊บ โอ้ย ไตรพระหอม แล้วพระหอมเกิดปีติ เกิดจิตเลื่อมใสในพุทธเจ้า ทีนี้ก็แลตอนกี้นะ ก็เอาไปแลตอนกี้ก็แลเจ้าก็เทวดาเนี่ย เฮ้ย ดำนี่ บุญบ่เกิด อันใด อันใดอ่อนทาน รักษาศีล ใส่บาตร จิตงัดธรรม จีวัดจีวา ปกวัดปกวา บ่เกิดนะ บุญแค่เปื้อพุทธเจ้า แล้วก็จิตเลื่อมใสพุทธเจ้า แล้วก็แลเจ้าก็เทวดาเนี่ย เฮ้ย ดำนี่ บ่ถูกแท้ก็ โอ้ย มองโน่ บุญดำนี่ ก็เทวดา ให้ใส่บาตรกูตังไง เจียวัด เจียงัดธรรม เจียตุกวันเนี่ย ว่าบุญทาน กลับเนี่ย กวยไตเนาะ พระเมธ พระเหตุนั้นเศรษฐีเนาะ ก็เจียใส่บาตรตามปกติมันนะ พอจะงัดเทวดาบอกแค่บุญจิตเลื่อมใสพุทธเจ้าจื้อๆ จะปะก็บุญจะปะเตือน แต่เงาะเตือน แล้วกวยไตบุญตั้งจะปะบุญอ่อนทาน เจียวัด เจียวัด จะงัดธรรม แล้วไป โอ้ คันให้นี่ คือทดแทนขึ้นนะ โอ้ ให้บุญบ่บุญตึงก็มอง คันให้ละจิตก็เทวดาซ้ำก็มองเตือน ก็ดุงปืนก็มองเตือน แล้วก็คิดนั่นเองนะ ก็พร้อม พอพร้อมตัวเองนะ แล้วก็ยินดีอนุโมทนาหนึ่ง เทวดาหนึ่ง ยินดีตัวเองหนึ่ง ตัวเองเนี่ย อนุโมทนาตัวเองหนึ่ง โอ้ สาธุ สาธุ โอ้ ให้ออแล้ว ออแล้ว ในสุดท้ายพระพุทธเจ้าก็ตรัสเรื่องที่ว่าเศรษฐีมาครั้งแรกไว้ อะเลอบ่ ที่พระพุทธเจ้าฉันเสร็จแล้วก็จะมาไป อะเลอบ่ กวย เปเกยอ่อนตาน รักษาศีล เปเกยจีวัตจีวา บุญไตเปเกยเนาะ แค่บ่จิตเลื่อมใส และจิตกับเทวดา ตอนนี้พอเทวดาแสงโจรแล้ว พุทธเจ้าก็ตรัสต่อไป ที่ตอนเทวดารายงานตัวเสร็จแล้ว จบแล้วนะ โรคแพร่ก็พร้อมตัวเองก็บุญ ตัวเองก็ว่าบุญตาน บุญกันแหละ จิตกับเทวดา บุญกลึงว่าเทวดานี่เด้อ ในพุทธเจ้าก็ตรัสต่อไป ในธรรมดา กวยหนึ่งโลกมนุษย์ที่ตอนพุทธเจ้ากวนนี่ พุทธเจ้าสิจื้อ แล้วก็จิตเลื่อมใสในพุทธเจ้ามวยยังดำนี่ และจิตกับเทวดาเพิ่นแม่นมวยเนี่ย เฉพาะเทวดานี่ได้นะไป มวยร้อยนี่ มวยหมื่นนี่ มวยแสนนี่ มวยล้านนี่ นับผู้บื้นนี่กลึงคนนี้เถิน แม้แต่กวยธรรมดาทั่วไป เทวดากลึงคนนี้ เทวดาจุดประทับพุทธเจ้า ก็แน่นอนนี่ เทวดาบางที คนเทวดาไอ้เกลอะ ไอ้สอบเด้อ ไอ้ผู้บุญแสงจุดพุทธเจ้านี่ พอเกิดโอกาสโจรหนึ่งพระอินทร์เนี่ย ส่วนใหญ่ ส่วนกลึงเนี่ย เทวดา คือพระอินทร์ที่บอยจุดพุทธเจ้าเนี่ย ประจำมานักก็เทศน์วัดได้พระอินทร์ โจประจำ บางทีเกิดบุญกับพระอินทร์ก็จะนำเท่าในโจ บอยจุดพุทธเจ้า โอ้ย กวยมนุษย์เนี่ย ซ้ำกว่าเทวดาเถินพระเจ้าเนี่ย ก็บุญก็เทวดา บางทีเทวดาเกิดบุญก็เลื่อนชั้นนะ แท้จริงก็ กว่าดำเนินวิมานก็เพิ่มซะ บารมีก็เพิ่มซะ บางทีปานในบรางเทวดาเนี่ย คันบุญซะก็ปานในบรางสิบรางจริงให้เถิน บางกวยบรางเจียมหมื่นจักรวาล บางโอกาสเนี่ย ในแต่ละกวยบุญรัศมีไตกันเนาะ วิมานบริวาร แล้วก็ปานในอายุทิพย์เถินก็ต่างหากเถิน คันบุญซะ บุญซะ นั่นนะ พระอินทร์เคยเสร็จอายุบุญน่ะ เกือบแล้ว แสงจูว่าบุญในพุทธเจ้า ตอนที่ว่าบุญเนาะ ว่าพอว่าบุญในพุทธเจ้าปุ๊บ อายุสิเสร็จอายุต่อซะเถิน เนี่ยบุญเพราะอาศัยพุทธเจ้าเนี่ยกลึงแรง เนี่ยพอดำเนินเนาะ แต่เนี่ยพอพุทธเจ้าเทศน์เสร็จไป กวยอาศัยพุทธเจ้าเลยบุญ แม้แต่กวย แม้เทวดาดำเนินเสร็จ พอตรัสเสร็จปุ๊บ เทวดาที่ไปที่แสงโจเนี่ย ก่อนเศรษฐีเนี่ย ที่ไปแลกเยียนเนี่ยบุญกับเทวดา พอจะงัดธรรมเนี่ย บรรลุธรรม บรรลุโสดาบัน เนี่ยกวยเปเกยอ่อนตาน รักษาศีล บุญจิตเลื่อมใสเกิด หนึ่งพุทธเจ้าและจิตกับเทวดา พอเจ้าจะงัดพุทธเจ้าตรัสเถิน บรรลุธรรมเถิน และในบุญเตียนก็ได้ มันเป็นบุญเฉพาะเนี่ย เพราะมันเคยว่าบุญโดแล้ว แต่บุญในดงจุดแสดงผลนะ จุดแสดงผลอ่อนบุญตอนแรก และบุญตอนเกิดเทวดา บุญจุดจะงัดเถินก็บุญไหน บุญในจุดจอยต้น ในกล้วยใหม่ ณ อีนางมวยนะ ก็ได้เกิดจะงัดในเรื่องใน อะแรง อีนางปตาจารานะ เกิดก่อนเศรษฐี แล้วก็เจียแอกระยะก่อนรับใช้ แล้วก็ตวย จิกวดไตๆ ง่ายๆ สุดท้ายบุญก่อนบาเจอสิจะบอยอาแม่ ก่อนก็แลนึงก็น่ากระยะก็แลนึงก็แน่ แบบทรมานแรง เรื่องต้องอีเบิ่งเยอะ พอจิตอนุอาแม่ก็ไงกี้ก็ดะหมายแรงนึง ดุงก็ตะเกะ ไอ้พังก็เต็งก่อนอาแม่อนุเนาะ ลบจะบอยอาแม่ตอนจิกวดบุญก่อนบาแล้ว ลบจะบอยอาแม่อนุ แล้วก็แซมชายเนาะ ไปดุงก็ไอ้พังแตงตบ แตงแลดรับเนี่ย ตอนนี้ก่อนก็แลตอนหน้ากระยะอันเดียก็แลตอนหน้าจุเปออนุอาแม่แลกำลังจ้องคนหนึ่ง หนึ่งกองโพนนะ โคตรพร้อมแรงจนเกลอะจะเกลอะเตยเลอะโมงจะเลย พอโมงจะเลยก็เบะๆ จีนำก่อน ก่อนก็แลอนุก็แลยามจีนกันนะ ทีนี้จิหับ ตุก เหลือแต่จะลอนจอนจีนอังกฤษนะ ยะเปิ้นน่ะ บุญไอ้ส่งผลตอนเกิดโมงเลย เกิดโมงเบี้ยๆ แล้วก็แรงนะ ยะจีบอยพุทธเจ้า คันนโมยก็ยะจีเตยแม่นเนาะ ในยะจีบอยพุทธเจ้ากำลังเทศน์กว่า บุญไอ้เกิดสุดท้าย เกือบแล้วได้โมงแล้วอีก ขนาดเกิดโมงแล้วก็เกิดบุญดงเกิดบุญจ่อยๆ ต้น โมงจีบอยพุทธเจ้าเจ้า พอเนาะ จิตตพุทธเจ้าก็ป่วยก็ป่วย โอ้ย อันนี้บุญ ฮับ มะจิบุญมะมะนอน ก็แต่จะลอๆ เจียก็ป่วยก็เจ แต่พุทธเจ้าเปอะ อย่าห้ามอีนางอ่อนนะโจนี่ พุทธเจ้าก็เจีย นางเพิ่นจะเจียนั่นจะจีบอยพุทธเจ้าเลยนะ อยากเจียก็จำปาแซงนั่นน่ะ ว่าไป นั่นไป พุทธเจ้าก็ตรัสย่องว่า เธอจงมีสติเถิดน้องหญิง พอพุทธเจ้าตรัสนะ บุญมาพุทธเจ้าเดี๋ยว พอจิตตพุทธเจ้าก็ พุทธเจ้าก็ตรัสเลย เธอจงมีสติเถิดน้องหญิง พอส่องเข้าไปน้อง พอไปตอนกี้ บ่ต้องป่วย บ่ต้องป่วย นี่ ตอนกี้ นี่ ตอนกี้ แซมชายอนุแม่นแลกเสร็จแล้วนะ ไปกอดกระเดียมานอน พอพุทธเจ้าไป จงมีสติ จงมีสติเถิดน้องหญิง เนาะ จะงัดก็ไปน้อง ว่าน้องแสดงว่าอายกระยาแม่นนะ เนาะ ขึ้นไป เนี่ยอาย เนาะ ขึ้นไปพร้อมเนี่ย พอขึ้นไปอายปุ๊บ แล้วก็สติซะ เอาเสียจะเต็งเอา จะละโลบก็น้ำเนาะ ทีนี้กวยที่กวนนี่เนี่ย อีนางเนี่ยเลี้ยงจะแล้วก็ลาจิอ่อนหับอ่อนมะเลยนะ พอมะปุ๊บเนาะก็จะปักพุทธเจ้า เตพุทธเจ้าว่า ขอพุทธเจ้า เนาะก็เลี้ยงเลยพุทธเจ้า เพราะเนาะอาจจะเคยเพ้อเคยนั่น คือไปเลี้ยงแต่เนาะไป ขอพุทธเจ้าจงเป็นที่พึ่งของข้าพระองค์เถิด พุทธเจ้า ใช่แล้ว เธอมาถูกที่แล้ว เราจะเป็นที่พึ่งให้เธอ นางก็ เว้าเรื่องเอาแต่งกัน คนจะก็เดียงเลย เฮ้ย มองก็ดำเนินนี่ บุญมองดำเนิน แล้วก็มองจิบเบอร์ในบุญแล้ว แล้วก็สุดท้ายเนาะ พุทธเจ้าก็ตรัสนะ บอกหรือบรรลุตอนนี้ หรือบรรลุตอนบวช นางก็จิบวช พอบวชก็บุญบรรลุตามลำดับจนเป็นพระอรหันต์เนี่ย ในกวยที่บุญในส่งผลตอนโมงสิแลแล้วนี่ ตันจอยตันนะ ก่อนแน่ตี ไอ้จอยตอนแรก แล้วก็จอยตอนก่อนโมงแล้ว แล้วก็บุญเพื่อพุทธเจ้า บุญบวช บุญบรรลุธรรมเนี่ย แล้วบุญไอ้จอยตอนตรอยนะ พระเอกเนาะ ผู้ร้ายตายตอนจบ แต่พระเอกก็ชนะตอนจบนั่นเอง นั่นเอง นั่นเนาะ บุญอาศัยพุทธเจ้าเนี่ยเรื่องแรก และบิจาออนจะมองเพื่อพุทธเจ้า เปิ้นจะปะเรื่อยๆ นะ แอนนี่มิตรออนติดตัดมัด แล้วก็จึงยีดกับเปิ้น มิบูชาแต่เนี่ยก็บืน แล้วก็มาให้เป่าเปิ้นน้องเพิ่งอ้อแดง แล้วสมมติไปเจนอันนั้นอันนี้ก็พุทธเจ้าเลยพยายามแอดโดนี่เนี่ย เดี๋ยวมองจนตะโกนเต่าก็จะด่าออนเปิ้นตลอดเวลา นำก่อนเจ้าจะปะหนึ่ง ก่อนเจ้าจะปะก็แอบบุญหนึ่งก่อนเจ้าออน ก่อนเจ้าบุญแหละ ทานออนมองแรงออโรคออเตย ทาน อาตมาเตนุรงค์น่ะมองก็ก่อนเจ้าโจแต่ละก็จะปะหันเด้อ จะปะบุญแล้วก็ทานออนนุกออนนั่นกินเนี่ย แต่ละก็โจแซมซายโจก็ได้โจออนจะปะกำเน่ มองแนะนำออนจะปะบุญ มองบุญในนาทีแนะนำออนกวยว่าบุญ มองบุญหนึ่งไหน เราก็สิบุญ มองก็ เออ นะบุญก็มองสิบุญ ก็แนะนำเนี่ย กวยแนะนำ กวยชักชวนนะ บุญหนึ่ง แล้วก็จะฝากออนมองบุญจะปะกับเน่ บุญก็ดุงนะ แหละบุญธรรมดานะ แม่นบุญสมาทานศีล มันก็รักษาศีลแอดเอง เจริญภาวนาพุทโธ หรือว่าสวดมนต์กับบูชาบุญเสร็จกับอย่างที่ให้เกี่ยวกับพุทธเจ้า เกี่ยวกับพระธรรม เกี่ยวกับพระสงฆ์เนาะ ดำเนินเนาะ เดี๋ยวนั้นนะเตือนบ่ เดี๋ยวสวดเลย สวดเลย สวดแล้วก็อธิษฐานจิต อธิษฐาน เออ เดี๋ยวสวดเพื่อยืนยันไป นั้นหนึ่งเรื่อง หนึ่งชีตไป เพื่อไปสวดเพื่อยืนยันไปนะ สวดเพื่อยืนยันไปพุทธเจ้าที่ปรินิพพานแล้ว เหลือแต่รูป เหลือแต่เจดีย์ เหลือแต่พระธาตุ เหลือแต่ต้นโพธิ์ที่สัญลักษณ์ของพุทธเจ้าดำเนินกับบุญจะปะ บุญจิตเลื่อมใสนะ แล้วก็หรือบุญมาคณะกวยเพื่อพุทธเจ้าสมัยลูกก่อนนะเนาะ ดำเนินเนาะ นำมาสวดเด้อ แล้วก็ได้ต้องเกิด นี่ปัดเปลือง สวดมองจะงานเด้อ มองงานเด้อ ความหมายคือบาอย่าง แล้วพุทธเจ้าเกิดเพื่อประโยชน์ของมองทีนะ เอาเว้านะโมไปจบหนึ่งเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ ติฏฐันเต นิพพุเต วาปิ เมื่อพระตถาคตคือพระพุทธเจ้า ยังทรงพระชนม์อยู่ก็ดี หรือปรินิพพานแล้วก็ดี สะเม จิตเต สะมัง พะลัง เมื่อจิตเลื่อมใสเสมอกัน ผลบุญก็ย่อมเสมอกัน เจโตปะนิฏฐิ เหตุหิ สัตตา คัจฉันติ สุคติง สัตว์ทั้งหลายย่อมไปสู่สุคติ เพราะเหตุแห่งการตั้งจิตไว้ดี เพราะเหตุแห่งจิตเลื่อมใสในพระพุทธเจ้านั้น พาหุนนัง วะตะ อัฏฐายะ อุปัชชันติ ตถาคตา พระตถาคตเจ้าทั้งหลาย คือพระพุทธเจ้าทั้งหลาย ย่อมอุบัติเกิดขึ้น เพื่อประโยชน์แก่ชนหมู่มาก อัฏฐการัง กริตวานะ สัคคัง กัจฉันติ กายกาติ ทายกทายิกาทั้งทำบุญทั้งหลาย กระทำสักการะบูชาในพระตถาคตเจ้า คือพระพุทธเจ้า ย่อมไปสู่สุคติโลกสวรรค์ ดังนี้ สาธุ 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 เดี๋ยวเล่ามาเรื่องเดินเนาะ อีกเรื่องแรกนะ เกี่ยวกับอาศัยพระเจ้าเกิดบุญเกิดกุศล แล้วก็เรื่อง เดี๋ยวหนึ่งชีตก็เกิด เดี๋ยวอ่อนจะอ่านที มาเรื่องนะ แล้วไปป่วยงอยลง ก็บุญที ก็ได้งอยลง แล้วไปแซมทรายพระพุทธเจ้าอันกยาจมุกสารกานี่นะ แล้วเต็ดลงแรง แต่นอกก็มักพุทธเจ้า จิตจุปะพุทธเจ้า เจียบอยพุทธเจ้าดูดูนะ แล้วคอยบูลแล้วก็เจียวัดอันนี้นะ แล้วก็มักพุทธเจ้านั้นแซมทรายให้นะ ลูกพี่ลูกน้องนะ แล้วก็พุทธเจ้านั้นตรัสไปสารกานี่นะ เคารพพุทธเจ้าแรง จะปะกอบยิงกอบเตะ เจียบอยพุทธเจ้าประจำแต่กันบูล นั่นเลิกขบืน แต่สุดท้าย เราตอนจบเลยนะ เราก็สำนึกนั่นสิแหละนะ เลยกึดนะ ควยงอยลงโยก็นะ พอสิแหละ ก็มองอันเลิกนะที่นั่นเนี่ย แต่เนี่ยมันเป็นมองเราเองกึดเอง แล้วก็ยงสิแหละปุ๊บ เฮ้ย แล้วก็กึดเลิกบลองมันนะ พอหอมไอ้เลิกบลองกินนะ ไปจิตที่ตั้งมั่นก็สมาธินั่นเลย พอเลิกบลองปุ๊บ ปานายจิตเลื่อมใสนำพระเจ้าก็ดองกวนนะ ก็แลกเจีย พอแต่ยงแลกไอ้บรรลุโสดาบัน พอไปศีลในบืนมันนะ ลูกก็งอยบลองกินลดศีลห้ามันนะ ทีนี้พอเลิกบลองปุ๊บศีลไอ้เกิดปกติ ปานายจิตเลื่อมใสของเราก็เลยเกิดกำลังซอกจอยกันนะ เพราะว่าสมาธิที่เลิกบลองบืนไอ้กำลังแรง เพราะไอ้จิตเลื่อมใสนำพุทธเจ้าก็ดองกลัว ก็จิตแบบเลื่อมใสพุทธเจ้า แบบจิตตั้งมั่นไม่หวั่นในไว้นำพุทธเจ้า พร้อมทั้งพระธรรมเสร็จนะ แต่ก็แลกเจียบรรลุโสดาบันยง โสดาบันยงแลกนะ ทีนี้พอแลกกวยเตยกับเปรียงนะ พอเจ้าสารกาแลกปุ๊บ แล้วก็กวยมวย แล้วจะมอกพุทธเจ้า นี่ก็ได้ว่าเรื่องนะ คุณเตย จะมอกพุทธเจ้าไป อ่อนพุทธเจ้าพยากรณ์ว่า เจ้าสารกานี่ แซมทรายมองเนี่ย แลกเจียเกิดนานาเนื้อ พุทธเจ้าพยากรณ์ไป เจ้าสารกานี่บรรลุโสดาบันแล้ว ยงแลกบรรลุโสดาบัน แลกจีนานบุญเต แต่เราเจ้าสารกานี่ เราก็เลยไปทุกข์ไปแท้ แซมทรายเนาะ ตัวใดก็บ่ปืนกันเนาะ เอ้ย เจ้าสารกานี่ เนี่ย แซมทรายพุทธเจ้า แลกเจียบรรลุโสดาบัน หมู่ให้ไปเกยงอยบลองมานอน กวยอินเดียงอยบลองเนี่ยเบี้ยแรงนะ แล้วก็บ่ปืนกันเนาะ เอาเจ้าสารกานี่งอยบลองก็บรรลุโสดาบันแล้วก็แหละ หมู่มาให้ไปเกยงอยบลองเนี่ย โอ้ย โสดาบันนี่คือบืนกลับเนี่ย เฮ้ย ก็บ่ปืนกันเนาะนะ บ่ปืนอันนี้ แต่เนี่ยก็แซมทรายพุทธเจ้ามื้อนี้ จมุมหานามะนะ แล้วก็จินเตพุทธเจ้า รายงานไปพุทธเจ้า ไอ้พยาธิพระองค์ก็ดี คนอื่นก็ดี ติเตียนกันเกลียวกราวหมดเลย ไปเจ้าสารกานี่ พุทธเจ้าเนี่ยพยากรณ์ไปบรรลุโสดาบัน เนาะ ก็เลย เนาะ ก็เอาปืนกันเจ้าไป เอ้ย ก็ได้สิบรรลุโสดาบัน แม้แต่แซมทรายพุทธเจ้า เจ้าสารกานี่งอยบลองต้องบรรลุโสดาบัน หมู่ให้สิเหลือ บรรลุโสดาบันนั่นก็เนาะ เอาปืนเนาะ นั่นเด้นะ พุทธเจ้านะ ไอ้บอลคือปะไตร ส่วนเรื่องเจ้ามหานามะเจเตเนาะนะ แล้วไปพวกเนาคือพวกบอลในปะไตร แม่น เนาะ งอยบลองก็แม่น แล้วก็จิตเลื่อมใสเนาะ ก็ไตรอะแรงอย่างอะแรงเลย แต่สุดท้ายเนาะ เนาะ โจตัว ไอ้งดศีลหนึ่งพระเจ้าเลยก็ได้ พระเจ้านาเดียง พระเจ้านาเดียงไป แต่ตอนท้ายเนี่ย พวกกีเนาะ พระเดียงไป เจ้าสารกานี่เนาะ เลิกบลองบืน พอเลิกบลองบืนก็ ศีลเนาะก็เกิด แล้วก็จิตตั้งมั่นที่รักษา เลิกบลองบืนเป็นธรรมดา แล้วก็จิตเลื่อมใสเนาะก็สิเกิดกำลังสักหนึ่ง พอมันก็ศีลแล้ว ขณะปกติศีลดองเลื่อมใสพุทธเจ้าดำเก้ แล้วก็พอ แล้วก็สมาธิตั้งมั่นเลิกบลองบืนพร้อมหนึ่งกองแรง แล้วก็เลื่อมใสเนาะก็เสียแรงซะดำเนินประมาณนี้นะ เลยก็บรรลุโสดาบัน เพราะจิตไอ้ตั้งมั่นแรงเนี่ยดำเนินนะ เจ้านามะก็รับทราบเลย เรื่องไปบ่ปืนกวยงอยบลองก็บืนบรรลุโสดาบันดำเนินนะ แต่ก็เลิกบืนในสุดท้ายนะ แม่น บ่แม่นต้องเลิกบืนแล้วบรรลุโสดาบันไง เพิ่นก็โอกาสไปลกศีลกว่ามันเนี่ย ก็กวยบรรลุโสดาบันเนี่ยต้องเกิดศีลสมบูรณ์ ศีลบริบูรณ์ ไปลกศีลมานอน แล้วก็นะ ศรัทธาเลื่อมใสในพระรัตนตรัยอย่างอ้อ แล้วก็เพิ่นงมงายตึงๆอย่างเนี่ย แล้วก็เลิกถือตัวถือตนนั่นเนี่ย สักกายทิฏฐิเนี่ยก็เสร็จ ในเรื่องที่ไอ้บืนบรรลุโสดาบันแบบกวยงอยบลองนะ แล้วก็เรื่องใต้ๆที่อาศัยว่าบุญของพุทธศาสนาเรื่องแรง ถวายเนาะ ก็เปียดสตางค์ ผักสตางค์เนี่ยก็บืนเรื่องแน่เลย นำไปวิมานวัตถุเนี่ย เรื่องกวยว่าบุญเป็นลำโบลำโบเรื่องแน่แรง แม้แต่ก็ได้ เรื่องแน่ เรื่องแน่บ่ได้ เรื่องแน่บ่เนาะ สาธุ สาธุ อันนี้เกี่ยวกับบุญลำโบลำโบเรื่องแรง หนึ่งคะแนน หลวงพ่อเคยเจียอินเดียเหรอ เจียเจ็ดบ่ดองเลย โอ้ สาธุ ก็เจียนะ เจียครั้งแรกก็ประทับใจหนึ่ง บนที่มันตรัสรู้พุทธเจ้าติดรูปนั่นแหละ รูปเนี่ยนะ รูปเนี่ยนะ ขน้อยเคยบ่ทันวัดทันพม่านะ วัดพม่าก็นั่น แล้วก็รูปสำคัญที่สุดกว่าบนพุทธเจ้าตรัสรู้นั่นนะ จำลองพุทธ ปางพระพุทธเจ้าเนาะ อินเดียนะ กวยนับถือศาสนาพวกลึง พวกลึงนะ พวกลึงนะ กับพราหมณ์ลึง เพราะว่าพราหมณ์มันยึด กับพราหมณ์ เออ แต่ต่างประเทศ รู้ทิเบต ประเทศไทยนี่สิลึงกว่าคนตะกี้ แต่พวกพราหมณ์เนาะ จำปานั่นก็เนาะเด้ เออ จำปาไปเกิดอวตารก่อนเสด็จของพระเจ้าเนาะนะ เออ เกิดอวตาร เกิดลูกศิษย์ เกิดสาวกของอวตารของพระเจ้าเนาะ แล้วก็จำปานันทนะ เกิดก็บุญ บุญกุศล บุญนั่นก็เนาะ แล้วก็จำปานั่นก็เนาะ อันนี้ก็พุทธรูปนี่ก็คือเนาะเป็นก็ตะเมาตะแหวง แต่เป็นนอนหลับสีทองตอนโรยนะ บนพุทธเจ้าตรัสรู้ เกิดกับเพิ่นแล้วบ่ จีเซ็ตนะ จีเซ็ตเนาะ เออ ตอนพุทธเจ้าเกิด พุทธเจ้าตรัสรู้ แสดงธรรมจีเซ็ตเฮ้ย บนเนืองๆ เสร็จตั้งแต่เกือบๆ อย่าง เจียตอดแบบละเอียดเสร็จเลยนะ จิกเรื่องดอง แต่ละดองแต่ละดอง เต็มให้เพราะว่าเนาะ ฮะ เต็มให้เพราะว่าดอง บ่นั่นนะ ว่ารักดองนะ อ๋อ ไอ้เกิดประเทศไทยนะบ่ สังเวชนียสถานดอกหนึ่งวัดก็กลึงเลย เกิดณกรุงเทพฯนะ แต่กลึงบ่แบบจำลองบ่เนี่ยตรัสรู้ ตอนนี้แสดงธรรม บนตรัสรู้ก็จกกระโปประดับกระวอเจดีย์ณประเทศอินเดียจำลองนักเราเสร็จเลย เออ ก็เกิดนั่นไปจำลอง ไอ้เนาะ สถานที่สังเวชนียสถานจำลอง บนนี้ประสูติ ตรัสรู้ แสดงธรรม แล้วก็ปรินิพพาน บ่นักเราเสร็จ เลียนแบบนักเราเสร็จเลย ก็กลึง แต่ไอ้ก็บ่พอสมควรนะ ณ จังหวัดจันทร์บนอาตมากลัวเกิดปืดตึง บางบอนนะ นะกลัวบอนเนี่ยสนามบินสุวรรณภูมินะบ่ตีจน กลัวบอนสนามบินสี่จิปืดเลย ตีบ่ปืด อาติมักกะเนาะ นะบ่เพื่อป่วยก็จิปะนั่นกะเนาะเด้ ไอ้บ่แบบตัวแทนนะ มาให้เกิดพุทธรูปมันนะ มันก็จิปะ มันก็เนาะ จิปะ ตัวแทนของพุทธเจ้านั่นกะเนาะ ก็บืนวนนั่นกะเนาะ ก็ว่าจำลองเนี่ย นั่นนะ นั่นบ่นี่ก็บืนนั่นเลยอะ อันนี้เกี่ยวกับบุญทานหนึ่ง อาศัยพุทธเจ้าบุญ มองกันเลย อาตมาก็อยากจะฝากมองบุญนะ บุญจะปะพุทธรูป บุญอธิษฐาน บุญสวดมนต์ บุญเปิ้นดึกๆ บุญเลยนะ กันเปิ้นกันนะ มาให้เปิ้นเทวดาเปิ้นเสด็จโจมให้ก็ไตรพร้อม โอ้ย บุญแล้วเนาะ โจเยี่ยมเนาะ แต่อ่อนโจเยี่ยมกูมองตลอดเลย มันมองเปิ้นกูตั้งไง เปิ้นเรื่อยๆ กูเต้าก็ไอ้โจเต้าหนึ่งดาโด นั่นนะ เท่าไหร่นะ อาตมาจะบิณฑบาตก็เปิ้นเนาะ ดาโด อะเรมนะโตนะ ดีแล้วเด้อ จะไปแล้วเด้อ แต่เราต้องก็บอกแบบส่วน แต่เราจะไปคนนี้ตะกี้ทั้งร้อยข้างๆ อะ ตอนนี้จะไปเรื่อยๆ บุญนะ พุทธเจ้าคนนี้เนี่ยนะ ทำให้กึดเปอะปะนายเอาปะนายซ้ำ แล้วก็สิเกิดกำลังใจไปแล้ว อันนี้เอาเจอปื้อ อันนี้ก็ยืนยันสมาทานตัวเอง อาศัยพุทธเจ้าก็ที่พึ่งอะ บอกนำก่อนเด้อ สิจบกันเนาะ เอาบอกนำก่อนเด้อ สมาทานนะ คอยรับศีลนะ พุทธังสรณังคัจฉามิ อันนี้ก็เว้าแล้วอันหนึ่งอ่อนเดียงเนาะ เอาเว้านำก่อนเด้อ พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระพุทธเจ้า พระพุทธเจ้า คุณของพระพุทธเจ้า คุณของพระพุทธเจ้า ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา คุณพระธรรม คุณพระธรรม ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ เป็นที่ปฏิบัติบูชา เป็นที่ปฏิบัติบูชา เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แม้ครั้งที่สอง แม้ครั้งที่ เอ้ย ไม่ใช่ สอง ไม่ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา คุณพระสงฆ์ คุณพระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล ทุติยัมปิ ทุติยัมปิ พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ทุติยัมปิ ทุติยัมปิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ทุติยัมปิ ทุติยัมปิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แม้ครั้งที่สอง แม้ครั้งที่สอง ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา คุณพระพุทธเจ้า คุณพระพุทธเจ้า คุณพระธรรม คุณพระธรรม คุณพระสงฆ์ พระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่เคารพกราบไหว้ ที่ปฏิบัติบูชา ที่ปฏิบัติบูชา เพื่อให้ได้บุญได้กุศล เพื่อให้ได้บุญได้กุศล ตติยัมปิ ตติยัมปิ พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ตติยัมปิ ธัมมังสรณังคัจฉามิ ตติยัมปิ สังฆังสรณังคัจฉามิ ข้าพเจ้า เอาแม้ครั้งที่สาม ข้าพเจ้า ขอน้อมรับเอา คุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ คุณว่าเป็นที่พึ่ง ที่ระลึกถึง ที่เคารพกราบไหว้ ที่ปฏิบัติบูชา เพื่อให้ได้บุญได้กุศล พุทโธเมนาโถ พระพุทธเจ้าเป็นที่พึ่งของข้าพเจ้า ธัมโมเมนาโถ พระธรรมเป็นที่พึ่งของข้าพเจ้า สังโฆเมนาโถ พระสงฆ์เป็นที่พึ่งของข้าพเจ้า ตั้งแต่บัดนี้ เป็นต้นไป ตราบเท่าเข้าสู่พระนิพพาน อันเป็นที่สิ้นแห่งอาสวะกิเลส เป็นเหตุให้พ้นทุกข์ ในโอกาสเบื้องหน้า อันใกล้นี้เทอญ สาธุ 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 เอาสำเร็จเด้อ แอ่วตี้พึ่งก่อน จนถึงพระนิพพานเลย อาศัยพระเจ้าเรื่อยๆ เนาะ จุดจะปักบูชาเด้อ เอารูปนี้แอะ มองมาเนาะนี่ รูปนี่ อันนี้รูปตัวอย่างเยอะนี่ กระจอก จะรูปมอบนะ มอบรับจีบูชาจีจะปักไปเรื่อยๆ เด้อ จิตนาจีหนึ่ง อ่อนก่อนเจ้าจะป้าหนึ่งนะ มองที่เป็นผล เอารับเอา สาธุ เอาบูชาเด้อ อ้าว ให้จีบูชาเด้อ อ่อนก่อนเจ้าเด้อ เออ อ่อนแต่มองนะ นอนเตยบึนแล้ว บึนแล้ว อ้าว สาธุ ไอ้จีอ่อนก่อนเจ้าจะป้าหนึ่งเด้อ อ่อนเตเนา คันนอนจะงานมองมันเนาก็บึนบุญเลย มองต้องเตะบ่อยก่อนพิธีอ่อนเนาดึงจะปะฮะ โยอ่อนเนาจะปะนะกี้ ในสุดท้ายก็ต้องจวนเราจะปะ มันสิบึนบุญ มองจะปะปุ๊บ มองเนาก็บึนบุญ มองก็จวนเนาก็บึนบุญเลย จำปะเด้อดูเด้อนะ ป้ายเห็นนะ ประเทศทิเบตเอามือจำปะ เนาจำปะ ตามมาโย จำปะ เตนอนุอแมแซมซายเช็ดเลย จำปะก็เดือนจำปะ มองก็จำปะ คงดุงพูดง่ายโกตนาก็เจียหนึ่ง จะเว้นหมดห้องดา นอกกี้ นิเน็ตจะเลยเสียอันเปิ้นเกิดกำลังใจก็เรื่อยนะ เราจะมันก็น้องโกที่เพิ่งเบิ่งดูแลมองอันบืนได้บืนนะ ดำเนินเนาะ อะดอก อะดอก อ่อนเอามาช่วยเดี๋ยวอ่านเด้อ